แม่นความเจ้าอยู่ ก็ซ้อมมันก็อ่อนอยู่ อ่อนคือกันแหละกับเจ้า เบิดนี่ 200 แล้วว่าพวกให้เล่าแน่นอน ทั้งหนังทั้งฝ้ายแกมกัน คันถ้าสิว่าคำเดียวก็ว่าบ่ถืก ส้มให้เราเนี่ย โอ้ย ก็ธรรมดา มันก็ฝนตกหลายเทื่อแล้ว มันก็มีแกม มีแซมอยู่ดอก แม่น 200 เอา ใจเย็นๆ ใจเย็น ข้าสิได้บินมาคือนกเจ้าเพิ่นว่า เอา ทางนี้มาพ้อหอยครับเด้อครับ หอยทราย หอยหอม หอยเดือ อันเห็ดเผาะ อันนี้โลเท่าใดเห็ดเผาะนี่ เห็ดเผาะ 80 บาท อันนี้ 80 อันนี้ 100 ล้างแล้ว นี่ครับ เมื่อกี้นี่ไปได้มาแล้วครับ ไปได้มาแล้ว เดี๋ยวย่างเบิ่งอีกไปเรื่อยๆ ก่อนครับ จั่งสิได้ฮู้ว่าเพิ่นขายจั่งใดแหน่ โอ้โห ทางพุ้น ทางพุ้นก็เห็ดเผาะคือกันเด้อ เห็ดเผาะคือกัน เห็ดเผาะบ่จ้าว่าซั่น เห็ดเผาะบ่จ้าแล้ววะ โลเท่าใด โลละ 100 แล้วขายโลละ 100 อ่อนๆ แล้ววะ ข้อยบ่ได้มาละติ เออ อ่อนแล้ววะ อ่อนความละว่าอยู่ดอก คือสิกินเบิดเนาะ เบิดนี่ 200 แล้ววะ แล้วก็แฮงเว้าไปแต่ซื่อไปเรื่อย เออ ไปตัดสื่ออยู่ เอา นี่แล้วว่าเขา 200 แล้วว่า เบิดนี่ 200 แยงพ่อไปเรื่อย ลองเลาะไปเรื่อย เอาไว้นี่ล่ะ คันเอาบ่ได้ขายยังสิซื้อ นี่ข้อยซื้อมา 150 นี่เห็นบ่ เออ ก็สิแม่นความเจ้าอยู่ ก็ซ้อมมันก็อ่อนอยู่ อ่อนคือกันแหละกับเจ้า เบิดนี่ 200 แล้วว่าพวกให้เล่าแน่นอน ทั้งหนังทั้งฝ้ายแกมกัน คันถ้าสิว่าคำเดียวก็ว่าบ่ถืก ส้มให้เราเนี่ย โอ้ย ก็ธรรมดา มันก็ฝนตกหลายเทื่อแล้ว มันก็มีแกม มีแซมอยู่ดอก แม่น 200 เอา ใจเย็นๆ ใจเย็น ข้าสิได้บินมาคือนกเจ้าเพิ่นว่า เดี๋ยวสิโง่มาอยู่ดอก โอเค โอเค คันบ่ได้ขายเดี๋ยวสิซอย เอา พาย่างเบิ่งภาพบรรยากาศ โอ้ คักคือกันเด้ครับ คักอีหลีอีหลอ เอา ทางนี้แบบล้าง แบบล้าง แบบบ่ล้าง มีคือเก่า มีคือกัน เอา จัดไป ผู้มักล้างเอาล้าง ผู้มักบ่ล้างก็มี โอ้ย มีเบิดผู้สิ่งผู้อย่าง มาสวยแล้วก็ยังมีอยู่ บ่แม่นเขาซื้อไปเบิดแล้ว บ่แม่นเขาซื้อไปเบิดแล้วยังมีอยู่เนาะ มีอยู่ โอ้ย มีอยู่แล้ววะ ร้อยเดียว ร้อยเดียว นั่น เออ นั่น มา มา ร้อยเดียว ร้อยเดียว นี่เพราะว่าร้อยเดียว เพราะว่า จ้า ร้อยเดียว โอ้ เอา ให้เลาะไปจักก่อน อู้ เลาะไปหลายเห็นหลายเด้อพี่น้อง เลาะไปหลายเห็นหลาย เลาะไปหลายเห็นหลายครับ เอา ทางนี้เราล้างเลยครับ เอา ทางนี้เราล้าง นี่ครับ เบิ่งวิธีล้างเรา เราล้างในคูถังในกะละมังแบบใหญ่ๆ โอ้ย นี่แหละครับ อันนี้ช่องตาอูครับ ช่องตาอู มาครับพี่น้อง ใครอยากได้เห็ด ขายถืกโลละ 100 โลละ 50 บาท มีเบิดเด้อครับ 80 70 แล้วแต่ครับ บ่ฮู้จักคำสิเว้า บ่ฮู้คำสิเว้าครับพี่น้อง เอา พาย่างเบิ่ง พาย่างเบิ่งย่างซุ่มไป พ าย่างเบิ่งย่างซมไป ขายโลเท่าใด โลละ 100 โลละ 80 ก็เอาแล้ววะ แต่ราคาก็ใกล้ๆ กันนี่แหละครับ อ่อนงามๆ ราคาก็ราคาใกล้ๆ กันนี่แหละครับ ใกล้เคียงกัน ผู้ลางคนก็ขาย 80 90 ผู้ลางคนก็ขาย 100 อ้าว เห็ดเผาะครับ เห็ดเผาะ โพดไป หลาย บ่ฮู้ว่าสิซื้อซอยผู้ใด หลายโพด ผิดแล้วบ่มีเงิน แม่นบ่มีดอก เงินบ่หลาย มีอยู่มันบ่หลาย โอ้ย นี่แหละครับ ภาพบรรยากาศ ภาพบรรยากาศ เนี่ยว่าทางนี้เนาะ อ้าว เห็ดละโงกเด้อครับ เห็ดละโงก ดอกบาน ดอกตูม มีคือกัน โพดไป นี่ครับ ดอกบานๆ อ่อนคือละว่าอยู่ครับ อ่อนๆ โพดไปครับ คักเลยครับ นี่อยู่โซนนอกครับ เดี๋ยวพาย่างเบิ่งโซนทางในนี่ครับ โอ้ย ดอกกระเจียวอีหยังแนวนี่ ดอกกระเจียวขาว แปลก แปลกๆ เราขายแค่จักบาทกว่า 5 บาท โอ้ย ตาย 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 โพดไปครับ ของหลายดีเลยครับ เป็นพวกเห็ดพวกอันนี้หลายแฮง หลายอีหลีอีหลอ เห็ดเผาะ เห็ดเผาะ บักหอย หอยเดือ หอยหวาน หอย หอยหอม อันเผาะหนังหมดต้นนี้ โลเท่าไหร่ตอนนี้ 150 ราคา 150 เลยครับ 150 อู้ แบบหลาย หลายคักหลายแน่ มีหลายไซส์หลายขนาด มาถ่ายตั้งแต่เห็ดนี่ล่ะ โพดไป มันอ่อนเนาะ อ่อนอยู่บ่ อ่อนอยู่แล้ววะ ขายจั่งใด โลเท่าใด โลละ 100 พื้นๆ โลละ 100 เด้อครับ ตามที่ถาม ตามที่ถามผู้ใดก็ว่าขายโลละ 100 เด้อครับเด้อ โลละ 100 แล้วอะ ตามที่ขาย เผาะหนังเบิด เอ้า 100 แล้ววะ เห็ดเผาะอีหยัง เผาะหนัง เผาะฝ้าย หนังหรือฝ้ายล่ะหั่น หนัง เฮ็ดนั่น 100 แล้ววะ โอ้ย บ่จักสิซอยผู้ใด บ่จักสิซื้ออีหยัง หลายแฮงอีหลี พุ้นน่ะ ไข่มดแดงก็มี พวกไข่มดแดง โอ้ เห็ดละโงกก็บ่เห็ดละโงก 100 เดียวแล้ววะ เราอยากให้ซอย วงจักสิกินติ เออ วงจักสิกิน เออ โอ้ย โพดไปเด้อครับ เอาบ่เห็ดแล้ววะ อ๋อ อ้าว ต่อก็มีแต่ว่าท่านนี่ ลูกต่อ นะครับ ลูกต่อมีนะครับ ผู้ใดมักต่อ เป็นต่อ เป็นเห็ด เป็นนางหลอก นางคุก โอ้ นางหลอก นางคุก อ๋อ นี่แหละครับ ภาพบรรยากาศ พาย่างเบิ่ง หอยเดือ เออ หอยเดือ กะเพาะหอยเดือ เออ แม่เป้งมดแดง ทางนี้ครับ เป็นแม่เป้ง แม่เป้งมดแดง โพดไปละเดือนนี่เนาะ กองบักใหญ่เฮ็ดเจินเทิน อ๋อ แม่เป้งมดแดง อู้ คักดีเลยครับ คักแน่ โอ้ย แบบหลาย บ่จักสิเว้าครับ จักสิเว้า บ่เบิ่งเอาเด้อครับ อยู่ช่องตาอู หลาย ไข่มดแดงแม่เป้ง เอ้า นี่ครับ ผู้ใดขี้คร้านย่าง ผู้ใดขี้คร้านย่างก็ขี่ครับ รถสามล้อ เออ ผู้ใดย่างเมื่อยแล้ว ย่างเมื่อยก็ขี่รถเมือเอา ซื้อสิ่งซื้อของ หิ้วสิ่งหิ้วของหนัก นี่นะครับ หลังจากพาเข้าไปเบิ่งข้างในตลาด เป็นประเภทเห็ดครับ เห็ดหลายหลาย ขนาดผมมาเที่ยงแล้วเด้อครับ 5 โมงกว่า ตอนนี้ก็เที่ยงไปแล้ว เออ โพดไปครับ เรื่องเห็ดเรื่องหาว ขายถืกขายแพงมีครับ เดี๋ยวผมพาย่างออกมาทางนอกแล้วครับ จะได้ออกเมือแล้วครับ นี่ครับ เบิ่ง เพิ่นยังมาอยู่เด้อครับ เพิ่นยังมา เพิ่นยังขี่รถลงมา ผู้ขี้คร้านย่าง นี่แหละครับ นี่ครับ ภาพตลาด ตลาดช่องตะอู เมืองสุขุมา ประเทศ สปป.ลาวครับ นี่ครับ